왜 맵지? 매우면 안 되는데 이게 불닭볶음면도 아니고 불닭볶음면에 짜파게티 2개 넣었는데 지금 왜 매운 거야 이게 도대체 왜? 아 진짜. 썸네 까먹었어요. 아 정말 먹는다고 정신이 없었어. 네, 사진들 텐션 업, 텐션 업. 너무 맛있었어요. 오늘 하루 종일 회의 본다고 조금 지쳐 있었거든요. 그래가지고 오늘 촬영을 할까 말까 고민되는 거예요. 근데 뭐 이왕 치팅해서 먹는 거 촬영하면서 그냥 맛있게 먹자 하고 다시 긍정의 기운을 불러 일으켜가지고 또 이렇게 화장도 하고 집에 있으면 맨날 진짜 거의 팬이거든요. 이렇게 촬영을 하기 때문에 화장도 한 번씩 해가지고 이렇게 좀 거울을 보면서 그래 나도 좀 화장하면 그래도 사람이구나 이런 걸 좀 느끼면서 이렇게 또 한상 차려서 먹었어요. 먹고 나니까 너무 기분 좋네요.
하루 종일 애기랑 같이 있다 보면 좀 되게 지치고 좀 본의 아니게 좀 짜증이 날 때가 많이 있거든요. 애기 보는데 체력이 진짜 장난 아니게 많이 소모가 돼요. 체력 소모가. 그래서 좀 축 처져 있거나 지칠 때가 많은데 거기다 다이어트까지 하니까 엄청 막 심신이 좀 많이 지쳐요. 그런데 이렇게나마 이렇게 치팅 먹방으로 또 촬영하고 나니까 확실하게 엔돌핀이 팍팍 기운이 나서 또 헤이랑 놀아줄 수 있을 것 같아요. 하진님들 아무튼 오늘 엄청 맛있게 잘 먹었고요. 생각보다 되게 후다닥 먹었어요. 배도 고팠고 썸네일 찍는 것도 까먹고 네, 완전 찐 텐션으로 먹었어요. 그러면 우리 하진님들 오늘도 시청해주셔서 감사드리고요. 매일매일 굴욕되는 하루 되세요. 저는 이제 빨리 물러가 보겠습니다. 안녕. 뿅.